สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ 4 โมงกว่าแล้ว บรรยากาศก็อึมครึม มืดฝนเหมือนฝนจะตก แต่ก็บ่ค่อยแดด มื้อเช้านี่ก็ฝนตกปรอยๆ เด้ แต่บ่แฮง หลังจากที่ฝนตกหญ้าก็เริ่มมีสีเขียวเลยพี่น้อง จากที่แห้งแล้ง เถียงนาฝั่งนี้ เดือนเมษาผ่านไป ก็สิเข้าสู่ฤดูฝนฤดูทำนาแล้ว ก็เลยพากันเตรียมพี่น้อง เตรียมพื้นที่ เตรียมหว่านกล้า เตรียมไถนา พากันขึ้นมาตักขี้วัว หรือว่าปุ๋ยคอก ฝั่งนี้เนาะ เอาลงไฮ่นา ยามฝนยามนาก็เอางัวขึ้นมาผูกอยู่ฝั่งนี้ เลี้ยงอยู่ฝั่งนี้ อันนั้นคือกระสอบขี้งัวตักไว้เรียบร้อย ก็ขนลงไฮ่นา อันนี้คือคอกงัวเด้ อยู่ใต้ตาราง ต้นบักพริกนี่ก็เขียวแล้ว หลังจากที่ฝนตก กอไผ่ กอหน่อไม้ก็เริ่มออกหน่อ แต่ว่ากอนี่ออกหน่อทั้งปี หน้าแล้งยังออก ออกหน่อออกแหนงเนาะ ถ้าหน้าฝนตกกล้าหว่านกล้าก็คือได้มาเฝ้ากล้าฝั่งนี้ ก็บ่ได้อึดหน่อไม้กินเด้ กอหน่อไม้พุ้น กอหน่อไม้บง แม่น้องเมยขึ้นมาตักขี้งัวไว้มื้อเช้านี่ เอาไปเทไว้ไฮ่นา ทำมันเบิดเลย มันทำมันหนักไหม หนักยาดึงฝากันเท่านั้นแหละ อย่าไปใช้ให้สั่นแถวกลาง มันสิยาก เพื่อให้มันได้ดำ มันก็ได้มีแกลงตึง ขี้วัวขี้หมู ปีนี้ปุ๋ยแพง เฮ็ดนาก็จักสิจั่งใดพี่น้อง ปุ๋ยก็แพงขึ้นหนึ่งเท่าตัว ทั้งปุ๋ยทั้งน้ำมัน นี่แหละ ตัวซอย ก็สิเป็นปุ๋ยคอก ก็สิประหยัดไปแน่หน่อยนึงเนาะ ปุ๋ยก็สิบ่ได้เอาหลาย เฮ็ดนาปีนี้ก็อาจสิตามมีตามเกิด อาจสิบ่เฮ็ดหลายหรือจั่งใด ฟ้าฝนก็จักสิดีบ่ดี เพราะว่าเขาเจ้าว่าปีนี้น่ะ แปดสองหนพะนะ สิแห้งแล้งเด้ ตะกร้าก็เอาลงไปแล้ว ตะกร้ามันเอาลงที่พวกเลยย้อมขึ้นมาให้เทิงน้ำ ปุ๋ยคอก เดี๋ยวเดิน จ้อยมาเก็บเด้อมื้อเช้าเด้อ ยังออกบ้างเลย อัดอยู่ แค่เดินไล่สอบ งัวเขามากินบางเวนแต่คนเลยเยอะมันก็เขา ยามนี้แต่ละเจ้าก็พากันแก่ปุ๋ยคอกลงนา สิเอาลงไฮ่นาแถวนี้ล่ะ เวลาหว่านกล้ากันนี่ หว่านกล้าแถวนี้เนาะ สามสี่ไฮ่ อันที่เห็นกระสอบกองบ่แม่นกระสอบหยังเด้พี่น้อง กระสอบขี้งัว กระสอบขี้งัว พอฝนตกแล้วก็บ่แห้งแล้งเด้ ดินชุ่ม ต้นไม้ใบหญ้าก็เขียว บรรยากาศก็ดี ส่วนใหญ่เถียงนาฝั่งนี้ก็ได้ขึ้นมาอยู่เฉพาะช่วงหน้าฝน ขึ้นมาเฝ้ากล้า เขาเจ้าก็สิตกกล้าหว่านกล้าภายในเดือนนี้ล่ะเนาะ เดี๋ยวฝนตกอีกรอบ ก็ได้หว่านกล้าตกกล้าแล้ว แต่ละเจ้า พุ้น ขาวเต็มทุ่งนาอยู่พุ้น เห็นบ่ เขาเจ้า อันนั้นมีแต่กระสอบขี้งัวเด้พี่น้อง พุ้น นาเขาเจ้านั่นเนาะ มีแต่กระสอบขี้งัว ต้นมะข้อ นี่ก็เป็นอีกสถานที่หนึ่ง บ่อนพักเซา เวลาเฝ้ากล้าหรือยามดำนา บ่อนนั่งกินข้าวซุมแซวเนาะ ก็ฮ่มเย็นอยู่ กะถิ่มลงเป็นกระสอบกระสอบเลย รถติดไปบ่ได้ เตรียมพื้นที่ทำนา หลังจากที่ฝนตก หลังจากเดือนเมษาผ่านไป ถิ่มลง ถิ่มลงกระสอบแบบนี้เลย จากนาฝั่งนี้ไปถึงฝั่งนั้นก็บ่ได้น้อยๆ พี่น้องเนาะ แต่ว่าฝั่งทางนี้ก็พุ้นละ ขึ้นฮอดนาเจแหล่ เลยสระขึ้นไปอีก ฝั่งนี้ก็โค้งไปพุ้นเด้ โค้งไปต่อนาเขาเจ้าพุ้น โค้งขึ้นไปพุ้น พุ้น ติดขึ้นพุ้นฮอดฝั่งนั่น ยันฝั่งนี่ การใส่ปุ๋ยคอกก็เป็นการประหยัดต้นทุนการซื้อปุ๋ยเคมีส่วนหนึ่งเนาะ อีกส่วนหนึ่งก็เป็นการปรับหน้าดิน เพราะปุ๋ยคอกเป็นปุ๋ยชีวภาพ หมากม่วงต้นนี่ก็ปีนี้เป็นบ่ดก แต่ว่าเป็นสองรุ่นเนาะ ดกแต่ฝั่งนี่ฝั่งเดียว เบิ่งแหน่ มะม่วง สุกนำก็มี รุ่นแรกน่ะสุกแล้ว อยู่ต่ำๆ นี่ก็มีเด้นี่ มะม่วงมหาชนก แต่ว่าน้ำในสระยังบ่มีอยู่พี่น้อง ยังเหลือส่ำนี้ ฝนตกหลายมื้อ แต่ว่าปีนี้มันก็ถึงบ่ขนาดว่าฝนตกแฮง ก็ตกธรรมดาพอดีเปียกอยู่ ปีนี้ก็ตั้งใจขุดสระใหม่ ปรับพื้นที่ใหม่ เพื่อกักเก็บน้ำให้ได้หลาย แล้วเขาว่าสิได้ปลูกฝั่งนี้เนาะ ปลูกมัน ปลูกถั่วดิน ทำสวนทำเกษตร หมากม่วงยังมีอยู่เด้ เซื่อบ่ว่า พากันขึ้นมาปลูกมื้อนั้นน่ะ ฝนตก ปลูกหมากแตงมันออกแล้วเด้ มันออกแล้ว แต่ว่าคันฝนบ่ตกมันแห้งมันแดดก็สิได้ขึ้นมาหดอีกเนาะ ข่าตะไคร้เอาขึ้นมาปลูก หญ้าผักอีตู่ ข่า ต้นกล้วย ดอกกระเจียว ก็เอาขึ้นมาปลูกฝั่งนี้ นี่ท่านผู้ชม อันนี้คือเบี้ยหมากแตงเด้ ปลูกมื้อนั้นนะมันออกแล้วนี่ กำลังออก นี่ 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 หมากแตงไทยหรือว่าหมากแตงจริงบ้านเฮาอะ เดี๋ยวรอดูผลงานเนาะ ได้กินแน่นอน แถวทางนี้นะปลูกดอกกระเจียวสี่แถว เพราะว่าเฮ็ดฮั้วไว้แน่นหนาอยู่ หัวสิงไคปลูกรอบๆ แต่ว่ายังบ่ทันได้เอาต้นบักหุ่งขึ้นมาปลูก ก้าเบี้ยบักหุ่งไว้หลายอยู่ เตรียมปลูก บักอื้อ บักบวบ ปลูกไว้เบิดแล้วรอบๆ กับโซนทางนั้น ว่าสิเอามันขึ้นมาปลูกอีกรอบเนาะ แต่ว่าฝนบ่ตก เดี๋ยวรอฝนตกพุ้นละ ปลูกหลายก็ย้านบ่มีน้ำหด เพราะว่าช่วงนี้ หมากแตงนี่เห็นบ่ มันเกิดแล้วนะจ๊ะ แตงนี่ ออกแล้ว ปีนี้ก็ฝนบ่ทันได้ตกแฮงเต็มที่ ออกหมดแล้ว เบี้ยหมากแตง กำลังออก มะม่วง พี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศแต่เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี